매미도 살았나? 네. 아예 살았네. 얼마는 지장을 먹는 거 보면 매미도 먹을 수 있지. 아 맞네. 지도 저렇게 잡으면 되네 마지막에. 또 마지막에 먹고 이런 게 아니고 지도 마지막에 계속 물어가지고 괴롭히다가 죽고 나면 그냥 그 새끼 아니 본성이 나오고 본성이 나오는데 새끼라서 노는 거예요. 아니 지금 옛날에 우리 어릴 때 보면 고양이가 지도 타고 그런 거 있었을 때야. 가고 오다가 잡으면 지도 먹는데 잠깐 매일 먹는 거. 본성이 일단 야가하고 어린 애들하고 장난을 치고 보면 물었다가도 자기가 나요. 야옹이 야옹이 몇 푸드 한번 물고 놓고 때리고 노는 거야. 고양이 나랑 올라가잖아. 안 먹어요? 절대 안 먹어요. 먹는 게 아니라 정말 기분이 대단해. 야옹이 엄마가 믿음이 없으면 재미없어요. 영희 영희 나랑 이제 씹었다 안 보고 하잖아. 고기만 나거든. 그럼 난다니까. 나가 원래 족보가 지 먹는 아다. 안 보잖아 이거. 와 드리블링 정말 나쁘네. 영희 야가 손에 그게 있네. 진짜로 뭐 때리는 그게 있네. 나 밴드에서 고양이가 그 때리는 거 봤거든. 아니 드리블링 저 호랑이하고 똑같이 때리네. 고양이가 호랑이가. 뭐니까 고양이가요 호랑이. 그래? 호랑이야 호랑이가요 고양이. 영희 왜 여기는 옛날 같은 거 없어.